สวัสดีค่ะพ่อแม่พี่น้อง มื้อนี้มาพบพ้อกับช่องเฮ็ดเองพาสวยเนาะพี่น้องเนาะ มื้อนี้ได้มาม่าแห้งพี่น้อง สูตรซอสก๋วยเตี๋ยวแห้งเฮ็ดเองพี่น้อง ใส่คอหมูสไลด์ สันคอหมูสไลด์พี่น้อง ลูกชิ้นเอ็นหมู แกมผักสดเฮาพี่น้อง โหระพาก็เก็บเอาพี่น้อง ซ้ำปลูกจนได้กินเนาะ มาพี่น้อง บ่เว้าหลาย มาม่าเลยสิอืดก่อน มาเด้อ เฮ็ดกินหลายมื้อแล้วพี่น้อง น้ำซอสมันยังหน่อยโพด มันว่าจะใส่จนแบบลุ่นๆ นะพี่น้อง มันก็เป็นตาแซ่บเนาะ มันเหลือส่ำนี้พี่น้อง จะได้เฮ็ดไว้อีกอยู่ เก็บจากต้นหอมเนี่ยพี่น้อง พี่น้อง มาเด้อ จวดๆ เมนูวันหยุด อากาศมันร้อน เป็นเมนูที่แบบกินได้ทุกมื้ออีหลีพี่น้อง กินบ่มีเบื่อ กลับบ้านไปก็ยังกินก๋วยเตี๋ยวพี่น้อง มากรุงเทพฯ มันกินก๋วยเตี๋ยวไปสิ เมนูคาบเรียบเนาะ ก๋วยเตี๋ยว ตำบักหุ่ง ข้าวปุ้น เมนูหลัก เมนูที่ขาดไม่ได้เนาะพี่น้อง ทั้งกินทั้งเฮี่ยบัดนี้ เอาล่ะพี่น้อง มื้อนี้มาม่าไวๆ เนาะ สองห่อพอดีละ อิ่ม สำหรับคลิปนี้เฮียเองก็พามากินมาม่าแห้งเนาะพี่น้องนะ แซ่บพี่น้อง ก็ขอฝากขอบคุณที่คนเข้ามารับชมเป็นกำลังใจให้ช่องเฮียเองนี่เด้อพี่น้อง ก็บ่ค่อยได้ลงคลิปต่อเนื่องปานใดเนาะ สำหรับมื้อนี้ ไว้พ้อกันคลิปหน้า ไปแล้ว สวัสดีครับ